สมาธิ คำว่าสมาธิก็คือความตั้งมั่น หรือว่าตั้งใจมั่นในจุดใดจุดหนึ่ง ในสิ่งใดสิ่งหนึ่ง ในขณะที่เราทำ เหมือนกับเราทำสมาธิ ก็คือดูลม ลมหายใจเข้าออก อันนี้คือเป็นสมาธิ สมาธิในเบื้องต้น หรือว่าอยู่ในอุณาโลม อยู่กับอุณาโลม เอาความรู้สึกมาตั้งไว้อยู่กับอุณาโลม อันนี้คือสมาธิเกิดขึ้นแล้ว คือสิ่งที่เฮาบางคนอาจจะบ่เข้าใจว่าสมาธิต้องไปนั่งหลับตา หรือว่าต้องไปเดินจงกรมจั่งซี้ บ่แม่น เฮ็ดได้ทุกอิริยาบถ คำว่าสมาธิบ่ได้จำเป็นในว่าต้องไปนั่งหลับตา บ่ได้เกี่ยวกัน หรือว่าบ่ได้เกี่ยวกับการใส่ชุด บ่ได้เกี่ยวกับสถานที่ คำว่าสมาธิก็คือ เวลาใดเฮามีจิตใจเฮาอยู่ในความรู้สึกตัวมารวมกันอยู่จุดเดียว หรือว่ารู้ลมหายใจเข้าออก นี่คือสมาธิแล้ว นี่สมาธิเกิดขึ้นในเบื้องต้น พอสมาธิเกิดขึ้น ใจที่มันเผลอออกจากลมหายใจ หรือว่าออกไปคิดถึงอดีต ถึงอนาคต หรือคิดถึงสถานที่ สัตว์ สิ่งของ ดินฟ้าอากาศต่างๆ อันนี้คือเฮาคิดออกไปแล้ว อันนี้คิดออกไปแล้ว นี่คือออกจากสมาธิแล้ว ถ้าเฮาออกจากสมาธิ เฮาก็เห็นด้วยสติ สติเป็นตัวเห็น เห็นว่าเฮาออกจากสิ่งนี้ไป ดึงกลับมา ดึงกลับมาที่ลมหายใจ ดึงกลับมาที่อุณาโลม อันนี้คือสติเห็น เห็นแล้ว เห็นว่ามันออกไป เมื่อมีสติเห็น ปัญญาก็จะเกิดขึ้นมา ปัญญาเกิดขึ้น เห็นโดย ถ้าเราเบิ่งอยู่บ่อยๆ สังเกตบ่อยๆ ก็สิเกิดปัญญาขึ้นมาว่า ความบ่เที่ยงแท้แน่นอน หรือว่าความอยากเข้าไปบังคับบัญชามัน อยากเข้าไปบังคับบัญชาในความเป็นธรรมชาติ ที่มันออกไปคิดไปต่างๆ สิ เฮาไปควบคุมมัน บางครั้งเฮ็ดแล้วเกิดท้อถอย เพราะว่าบ่เป็นดังหวัง บ่เป็นคือที่ได้ยินได้ฟังมา อันนี้คือก็อยากเป็น เฮาได้ยินได้ฟังมาก็อยากเป็นคือพ่อแม่ครูอาจารย์ที่เพิ่นเทศน์ หรือว่าประสบการณ์ของเพิ่น เฮาก็อยากเป็นเหมือนกัน พอเฮาไปยึดไว้ มันก็เป็นทุกข์ เป็นทุกข์เพราะเฮาไปยึดไว้สิ่งเหล่านี้ โดยความบ่เข้าใจว่าสมาธิต้องเข้าฌาน หรือว่าต้องนั่งแล้วก็หายเงียบ มีแต่ความสงบ บ่มีความคิด อันนี้คือความเข้าใจผิด สมาธิก็คือเห็นทุกอย่าง แต่ว่าใจเฮาบ่ไหล บ่เผลอไป เวลาบางคน หรือว่าเฮาเพ่งจนเกินไปจั่งซี้ ก็สิเป็นแบบเข้มขรึม หรือว่าตึงจนเกินไป น้อมไปในอารมณ์เดียว อันนี้คือเฮาเพ่งจนเกินไป แต่ว่าถ้าคนที่เผลอ ส่วนมากที่ว่าเผลอนี่ไปอยู่อารมณ์ที่เคลิ้มๆ อันนี้เคลิ้มๆ เคลิ้มๆ ไปเป็นซึมๆ อันนี้คือเฮาบ่ได้รู้สึกตัว คือเคลิ้มจนเกินไป ปล่อยความคิดไหลไป ปรุงแต่งไปในอดีตในอนาคต ปรุงแต่งไปว่าหม่องหั้นดี หม่องนี้ดี จั่งซี้ ปรุงแต่งว่าสิไปเฮ็ดนั่นเฮ็ดนี่ พอไปเฮ็ดจริงๆ แล้วก็บ่ตามคือที่เฮาคิด ก็เกิดเป็นความทุกข์ขึ้นมา ก็เพราะว่าตัณหา ตัณหาที่สร้างขึ้นมา ความอยาก อยากให้มันเป็นดังใจของเฮา ก็คิดว่าเฮ็ดแบบนั้นแบบนี้สิเป็น แต่พอไปจริงแล้วก็สวนทางกัน ก็คือไปเฮ็ดแล้วก็บ่มีหม่องใดเป็นดังใจ อันนี้คือความอยากบ่มีที่สิ้นสุด เพิ่นว่า ความอยากเป็นสิ่งที่ขวางกั้น อีกอย่างหนึ่ง ในหนังสือที่หลวงพ่อเพิ่นเขียนไว้ในหน้าปก ความอยากเป็นเครื่องขวางกั้นความสงบเหมือนกัน เพราะว่าอยากสงบ ยิ่งอยากสงบยิ่งบ่สงบ ยิ่งอยากได้สมาธิยิ่งบ่ได้ เพราะว่ามันมีความคิด ความคิดที่กังวล กังวล พอเกิดความกังวลขึ้นมา จิตใจก็บ่สงบ ก็กระวนกระวาย คิดไปเป็นเพราะว่าสิ่งนั้น เป็นเพราะว่าสิ่งนี้ อันนี้คือคิดหาเหตุ คิดหาเหตุผล แต่ว่าในทางปฏิบัติจริงๆ เพิ่นให้หยุดคิด หยุดหาเหตุ บ่มีเหตุบ่มีผล แปลว่า เพราะว่าถ้าเฮามีเหตุมีผลแล้ว ความคิดนั้นจะปรุงแต่งขึ้นไป ก็เลยบ่เกิดความสงบ แต่ว่าถ้าอยากให้เกิดความสงบก็คือหยุดคิด เพิ่นว่าหยุดคิดโดยลมหายใจ หรือว่าโดยความรู้สึกตัว ถ้าเฮามีความรู้สึกตัวนี่ แม้แต่มีความคิดมันก็บ่เป็นทุกข์นำ เพราะว่าเฮามีความรู้สึก เฮาบ่ได้ไปเอาความรู้สึกไปไว้นำสิ่งที่ความคิดที่มันไหลไป อันนี้คือถ้าเฮามีความรู้สึกตัว ส่วนมากเฮาจะขาดความรู้สึกตัวก็เลยไปมีอารมณ์ เอาอารมณ์ไปใส่กับเรื่องราวในอดีตที่เฮาไปคิดถึง หรือว่าในอนาคตที่เฮาฝันว่าเฮ็ดแบบนั้นสิดี แบบนี้สิดี เกิดอารมณ์ความรู้สึกขึ้นมา พอเกิดอารมณ์นั้นขึ้นมาก็ปรุงแต่งไป เลยเกิดเป็นความทุกข์ขึ้นมา เกิดเป็นความทุกข์ขึ้นมาก็ บางครั้งถ้าเป็นพระนี่ก็ คิดไปสิว่าไปนั่นไปนี่ คิดว่าหม่องนั้นหม่องนี้สิดี แต่ว่าจริงๆ แล้ว พอไปจริงๆ แล้วก็ต่างกัน ผิดกัน พอไปผิดกันแล้วก็เกิดความท้อถอย เกิดความท้อถอย เกิดความท้อแท้ใจว่าเฮ็ดมา ปฏิบัติมา บ่ได้เกิดผล หรือว่าบ่ได้เป็นตามที่หวัง ก็อยากออกไป อันนี้คือเป็นเหตุ ถ้าเฮาบ่มีความรู้สึกตัว ภาวนา ภาวนาไป หรือว่าบ่เข้าใจในคำว่าสัมมาทิฏฐิ มันก็สิเฮ็ดให้เฮาเกิดท้อถอย แต่ว่าในการปฏิบัติจริงๆ แล้ว เฮ็ดเหมือนกับเริ่มต้นใหม่ เพิ่นให้เฮ็ดเหมือนกับเริ่มต้นใหม่ บ่จำเป็นว่าต้องไปนั่งแล้วเข้าปึ๊บโลด บ่จำเป็น เพิ่นให้ปฏิบัติเหมือนเริ่มต้นใหม่ทุกวัน ทุกวัน ตื่นขึ้นมาก็นึกถึงลมหายใจ นึกถึงคำบริกรรม อยู่กับอุณาโลมไป ให้มันเกิดความรู้สึกตัวขึ้นมา อันนี้คืออยู่ในปัจจุบัน ถ้าเฮาเฮ็ดปัจจุบันดีแล้ว ผลมันก็สิตามมาในภายหลัง ถ้าเฮาสร้างเหตุไว้ สร้างเหตุไว้ไปเรื่อยๆ เมื่อมันเต็มของมันเอง มันก็สิเป็นไปตามของมันเอง เหมือนกับเข้าสมาธิ ที่นั่งเอาสมาธิ เอาฌาน เอารูปฌาน เอาบ่ได้ นั่นก็คือต้องสร้างเหตุ คอยสร้างเหตุไป บางคน บางท่านในสมัยก่อนจั่งซี้ นั่งสมาธิหรือว่าเฮ็ดสมาธิ เฮ็ดเป็น 100 ปี บางครั้ง บางคนยังบ่ได้ว่า ยังบ่ได้ฌานสี่ หรือว่าอรูปฌานจั่งซี้ บางคนเฮ็ดทั้งชีวิตยังบ่ได้ก็มี อันนี้คือความอยาก เฮาสิเข้าใจว่าอยากได้สมาธิ อยากได้สมาธิ เพราะว่าตัวครูบาก็เป็นเหมือนกัน อยากได้สมาธิ เฮ็ดไปเฮ็ดมาแล้ว เฮ็ดบ่ได้จักเทื่อ เพราะว่าหยัง เพราะว่าเฮามีความอยาก พอสุดท้ายแล้วก็ตัดมาเอาลมหายใจ สิได้หรือบ่ได้ก็ซ่าง ว่าแต่ขอให้เฮาพ้นทุกข์ หรือว่าขอให้เฮาบ่ตกนรก เฮ็ดไปเพื่อสิ่งนี้ เฮ็ดหนีบาป หรือว่าเฮ็ดหนีทุกข์ เฮ็ดหนีความทุกข์ที่มันเกิดขึ้นอยู่ในใจของเฮา ทุกข์กายนี่ยังส่ำหนึ่ง แต่ว่าตัวใจนี่ ตัวใจนี่สำคัญ เพราะว่ามันสิลามเฮ็ดให้เฮา มาลามออกมากายนำ ทั้งที่บางครั้งร่างกายเฮาแข็งแรง แต่ว่าจิตใจมันเป็นทุกข์ เป็นทุกข์โดยที่บ่ฮู้สาเหตุ บ่รู้สาเหตุก็เลยเป็นทุกข์ หาคิดหาเหตุหาผลอยู่หั่น แต่ในการปฏิบัติเพิ่นว่าให้หยุดคิด หยุดคิดแล้วกลับเข้ามาทำความรู้สึกตัว ถ้าเฮามีความรู้สึกตัว นั่นแหละคือเฮาจะเห็นความเคลื่อนไหวของมัน โดยที่เฮาบ่ไหลไป ถ้าเฮาขาดความรู้สึกตัวไปแล้ว คือเฮาความรู้สึกนี่จะไปอยู่กับอารมณ์ ไปอยู่นำอารมณ์ที่เฮาเห็น ที่มากระทบ หรือว่าความพอใจ ที่ไปอยู่นั่นก็เกิดเป็นอารมณ์ขึ้นมา เพิ่นจึงว่า ถ้าเฮามีความ อันนี้ มีความรู้สึกตัว จิตใจเฮาก็สิบ่เป็นทุกข์ หรือว่าบ่ปรุงแต่งไปนำ เพิ่นจึงให้เอาอุณาโลม หลวงพ่อเพิ่นจึงสอนให้จับจุดอุณาโลม เอาเป็นเครื่องยืนยันว่าเจ้าของนี่บ่ได้คิดปรุงแต่งไป หรือว่ามีความรู้สึกอยู่ในกาย บ่ส่งจิตออกนอก ถ้าเฮาภาวนาไปแล้ว การภาวนาความเพียร ถ้าเฮาภาวนาเป็น หรือว่าเข้าไปในอีกขั้นหนึ่งแล้ว มันสิหมุนอยู่ข้างใน สติปัญญาสิหมุนเห็นความรู้สึก เห็นความรู้สึก เห็นความคิดปรุงแต่ง หรือว่าเห็นอารมณ์ต่างๆ อยู่ข้างภายใน อันนี้คือเฮาสังเกตด้วยสติ เฮาเห็นอยู่แล้ว เห็นมันหมุนจั่งซี้ อันนี้คือความเพียรเกิดขึ้น ความเพียรภายใน หรือว่าภาวนาอยู่ตลอด การภาวนาบ่ได้ขึ้นอยู่ว่าเดินจงกรม หรือว่านั่งสมาธิอย่างเดียว เวลาใดเฮาสังเกต สังเกตใจของเฮา อารมณ์ความรู้สึกของเฮา เวลามีความโกรธ ความหลง ความโมโหเกิดขึ้นมาจั่งซี้ อันนี้คือเฮาเห็นมัน อันนี้คือการสังเกตตนเอง ก็คือสติ ถ้าเฮามีสติ เฮาก็เห็นอารมณ์ต่างๆ ก็เห็นความเพียรก็สิเกิดขึ้นมา ความเพียรเกิดขึ้น เพราะว่าเฮามีความเพียรในการสังเกตใจของเฮา ก็สิเกิดขึ้นมา เกิดขึ้นมาโดยสติ อันนี้คือภายใน แต่ว่าภายนอกก็อาศัยการรูปแบบไปก่อน รูปแบบสำหรับคนที่ยังเฮ็ดยังบ่ได้ ยังบ่ตั้งมั่น ยังบ่ตั้งมั่น หรือว่ายังบ่เข้าใจ ก็อาศัยรูปแบบในการเดินจงกรม เดินจงกรม นั่งสมาธิ รูปแบบเป็นแบบนี้ไปก่อน ถ้ามันเป็นไปอีกขั้นหนึ่งแล้วก็สิอยู่ภายใน ภายในก็สิหมุนอยู่ตลอด อันนี้คือการปฏิบัติ การภาวนา คือความเพียร สติเป็นตัวสำคัญ เพราะว่าสิได้เห็นใจ เห็นอารมณ์ความรู้สึก ต้องเอาอุณาโลมมาเป็นเครื่องยืนยันว่าตนเองอยู่ในกาย บ่ได้คิดไปถึงอดีต บ่ได้คิดไปถึงอนาคต เพิ่นจึงว่าให้เฮามีความรู้สึก สร้างความรู้สึกขึ้นมาในจุดใดจุดหนึ่ง ถ้าบ่มีความรู้สึกก็คิดไป เกิดเป็นทุกข์ เกิดเป็นทุกข์ ก็เกิดเป็นทุกข์ ก็ถ้าเฮายังเกิดอยู่ ก็เป็นทุกข์อยู่ไปเรื่อยๆ อีกอย่างก็ถ้าเฮาบ่มีพระรัตนตรัยเป็นที่พึ่ง ก็สิเกิดเป็นทุกข์อีกเหมือนกัน ถ้าบ่มีพระรัตนตรัยก็เกิดโดยที่บ่มีคำว่าจะสิ้นสุด บ่มีคำว่าพ้นทุกข์ แต่ว่าถ้าเฮามีพระรัตนตรัย พระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อันนี้เป็นที่พึ่งแล้ว ย่อมมีการพ้นทุกข์ในถึงที่สุด เพราะว่าหยัง เพราะว่าคำสอนของพระพุทธเจ้าเพิ่นสอนให้พ้นทุกข์ แต่ว่าถ้าเฮาบ่มีพุทธศาสนา หรือว่าพระรัตนตรัยนี่เป็นที่พึ่ง ก็สิหมุนเวียน เวียนว่ายตายเกิด แล้วไปเกิดเป็นนั่นเกิดเป็นนี่ ก็กลับมาทุกข์อีกเหมือนเดิม กลับมาทุกข์โดยที่เกิดมาเป็นมนุษย์ เกิดมาเป็นมนุษย์บ้าง เกิดเป็นเทวดา เป็นพรหม เกิดเป็นสัตว์นรก หรือว่าสัตว์เดรัจฉาน เปรต อสุรกาย อันนี้ก็มันเป็นทุกข์เหมือนกัน เพิ่นจึงว่าถ้าเฮามีความเคารพในพระพุทธ พระธรรม พระสงฆ์ หรือว่าความเชื่อมั่น ความศรัทธาในพระรัตนตรัย จักในวันใดวันหนึ่งก็สิถึงความพ้นทุกข์ โดยที่เริ่มแรกก็ตามสติ ตามปัญญาของแต่ละคน หรือว่าตามกำลังบารมีของแต่ละคนสะสมไป แต่ว่าสุดท้ายแล้วก็พ้นทุกข์ได้เหมือนกัน ถ้าเฮาเชื่อมั่นในคำสอน คำสอนก็ด้วยการเบื้องต้นโดยการให้ทาน การให้ทานคือการเสียสละ เสียสละให้บุคคลอื่น ให้เริ่มแรกก็เริ่มเพิ่นให้ตัวสำคัญก็คือ ให้พ่อให้แม่ก่อน ให้พ่อให้แม่ บุตรภรรยา จั่งหาไปหาญาติมิตร ญาติมิตรพี่น้อง สุดท้ายแล้วจั่งมาหมู่สมณะ หมู่สมณะผู้ประพฤติปฏิบัติจั่งซี้ อันนี้คือเป็นการให้ทาน เป็นการเสียสละออกมาอยู่อันดับสุดท้าย อันดับแรกก็ต้องเลี้ยงพ่อเลี้ยงแม่ เลี้ยงลูก เลี้ยงผัวเลี้ยงเมียก่อน เลี้ยงผัวเลี้ยงเมียก่อนมา ก็จั่งลามออกมาหา ในเมื่อเฮามีทรัพย์สมบัติแล้ว หรือว่ามีทรัพย์สินพอสิแบ่งปันออก ก็จั่งเอามาสละออก นี่คือการให้ทาน การให้ทานก็มีเป็นด้วยความเมตตานำ เฮาเกิดเป็นจิตเมตตา โดยการอยากแบ่งปันให้คนอื่น เห็นคนอื่นบ่มี เฮาก็แบ่งปันไป อันนี้ก็คือการให้ทาน เป็นการสร้างเริ่มต้น บางครั้งก็การให้ทานก็เป็นจิตที่เมตตา เพราะบาง เฮาเฮ็ดไปเรื่อยๆ มันก็จะเป็นภาวนาไป มันก็จะเห็นเป็นการ เป็นศีล เป็นภาวนาขึ้นมา เริ่มจากของน้อยๆ ก่อน สิไปเฮ็ดของหลายก็เฮ็ดบ่ได้ เหมือนกับเฮาเรียนหนังสือ ถ้าเฮาบ่เริ่มเขียน ก ไก่ซะก่อน มันก็เขียนบ่ได้ หรือว่าอ่านบ่ออก สิไปเรียนปริญญาเลยก็บ่เข้าใจ มันก็ตก แต่ว่านี่ก็ต้องเริ่มต้นด้วยของพื้นฐานก่อน เรื่องการให้ทาน ไหว้พระสวดมนต์จั่งซี้ นี่คือเป็นเรื่องที่เฮาเฮ็ดซะก่อน เฮ็ดเป็นเครื่องเล็กๆ น้อยๆ ว่าเป็นพระจั่งซี้ ตอนที่ อันนี้เป็นเว้าประสบการณ์ของตนเอง บวชเข้ามาใหม่ๆ เฮาภาวนาบ่เป็น ภาวนาบ่เป็น หรือว่ากำลังใจศรัทธาเฮายังบ่มีหลาย ก็อาศัยการไหว้พระสวดมนต์ทำวัตร ไหว้พระสวดมนต์ทำวัตรเช้าทำวัตรเย็น ตามคิว ตามแต่ละสำนักที่เพิ่นพาเฮ็ด เฮาก็เฮ็ดไปตามเพิ่น อันนี้คือเบื้องต้น เอาแต่ข้อวัตรก่อน เพราะว่าภาวนายังบ่เป็น แต่ว่าพอเฮาเฮ็ดไปแล้ว มันเกิดจิตใจที่มันศรัทธาขึ้นมา เข้าใจในคำสอน ได้ยินได้ฟังธรรมจากพ่อแม่ครูอาจารย์ที่เพิ่นสอน ที่เกิดจิตใจที่มันเกิดศรัทธาตั้งมั่นขึ้นมา ก็จั่งมาภาวนา ภาวนาให้หลายขึ้น แต่ก่อนก็แรกๆ ก็ภาวนาเล็กๆ น้อยๆ พอได้เป็น พอได้เฮ็ดตามเพิ่น เพิ่นพาเฮ็ดก็เฮ็ดไปตามเพิ่น แต่ว่าบ่ได้เข้าใจ แต่พอเฮ็ดไปแล้ว จิตใจมันเริ่มสงบขึ้นมา มันก็เริ่มเชื่อมั่นในคำสอน แล้วก็อยากพ้นทุกข์ อยากรู้ อยากเข้าใจในธรรมะ เฮ็ดให้มันมากขึ้น มันก็สิเป็นของมันเอง เป็นไปตามลำดับ แต่ว่าแรกๆ เราต้องสร้างเหตุไปซะก่อน สร้างเหตุอย่างเดียว ผลมันจะมาเอง บ่ต้องไปคาดหวังว่าผลสิได้ตอนใด แต่ว่าเรามีหน้าที่สร้างเหตุไป สร้างเหตุในการให้ทาน ในการรักษาศีล ในการภาวนา อันนี้คือการสร้างเหตุ บ่จำเป็นต้องไปเร่ง บางครั้งเร่งไป เร่งเกินๆ ไปก็เอาไปเอามากลายเป็นคิดเอา กลายเป็นคิดเอา กลายเป็นเพ้อฝันเอา ก็บ่เป็นความจริง ก็เฮ็ดให้หลงเสียสติไป วิปลาสไปก็มี เพราะว่าความเห็นผิด บางทีเพราะว่าเฮาอยากได้หลาย มีความอยากได้หลาย อยากเป็นหลาย เพราะว่าก็เป็นคือกัน ตอนเฮาเฮ็ดใหม่ๆ อยากรู้อยากเห็นสมาธิ อยากเห็นสมาธิหลายก็เฮ็ดไปเบิดทุกวิธี โดยที่บ่มีหลัก แต่ว่ามาพอสุดท้ายแล้ว เพิ่นให้เฮ็ดกรรมฐานอันใดอันหนึ่งให้ตั้งมั่นขึ้นมา พอจะกรรมฐานอันใดอันหนึ่งตั้งมั่นขึ้นมา มันก็สิเฮ็ดได้ง่าย ถ้าเฮาบ่มีกรรมฐาน บ่เลือกเอาอันใดอันหนึ่ง ก็สิเฮ็ด เดี๋ยวก็เฮ็ดอันนั้น เดี๋ยวก็เฮ็ดกสิณ เดี๋ยวก็เฮ็ดอานาปานสติ เดี๋ยวก็เฮ็ดอสุภะ จั่งซี้ หมุนเวียนไป มันก็สิบ่ได้เป็นหลักเป็นแหล่ง บ่ได้เป็นหลักเป็นแหล่ง แต่ว่ากรรมฐานเป็นยอดก็คืออานาปานสติ ถ้าได้ลมหายใจก็ได้ทั้งหมด หลวงพ่อเพิ่นว่า ถ้าได้ลมหายใจอันหนึ่งแล้วได้ทั้งหมด หรือว่าบารมีทั้ง 10 ก็รวมกันที่ลมหายใจ เพราะว่าตัวนี้เป็นตัวสร้างกรรมฐาน หรือว่าตัดความคิด ลมหายใจเป็นตัวตัดกระแสความคิด บ่ให้มันคิดไป ถ้าเมื่อใดมันหยุดคิด หยุดคิดได้ ความสงบก็สิเกิดขึ้น นี่ล่ะ ถ้าเฮามีความรู้สึกตัว ความสงบก็สิเกิดขึ้นแก่เฮา โดยที่ความทุกข์นั้นก็สิสลัดออกไป มันสิค่อยสลัดออกไป แรกๆ ก็สิอาศัยความเพียร การเห็นบ่อยๆ มันก็สิเกิดเป็นตั้งมั่นขึ้นมา ถ้าเฮามีความเพียรแล้ว เดี๋ยวก็ตั้งมั่นขึ้นมาเอง ตามกำลังสติปัญญาของเฮา ตามกำลังความเพียรของเฮา เอา ส่ำนี้ละ สา